พี่น้อง มื้อนี้มาฟังข่าวดราม่าน้องเนตร หัวหน้าแดนเซอร์สาเกตนครของเจซีพาเพลิน พี่น้องเอ๋ย สาเกตนครศิลป์ประกาศยุติบทบาท ก็ลาพี่ลาน้อง ตอนแรกก็ประกาศด้วยดีเด้ ลาพี่ลาน้อง ลาหัวหน้าหัวตา ลูกลาครูบาอาจารย์ ลาเจซี หนูกับเจซีกับหัวหน้าบ่มีปัญหาหยังเด้อ พะนะว่า แม่นออกมาก็บ่มีปัญหาหยังกัน ขอบคุณเจซีที่ให้มาเป็นหัวหน้าแดนเซอร์อยู่นี่ ให้มาโชว์ศักยภาพอยู่นี่ พะนะว่า บัดนี้ก็สิออกไปรับงานอิสระ ก็ขอยุติบทบาทเด้อ ว่าซั่นว่า บางคนนั่นดราม่าว่าหนูมาอยู่นำเจซี บ่มักเจซี แล้วก็บ่มัก ก็เลยพาลบ่มักหนูพร้อม ขออนุญาตอย่าเหมารวมเด้อ อย่าเหมารวมเด้อ หนูบ่มักมีดราม่ากับผู้ใด พะนะว่านั่นน่ะ กับหัวหน้ากับเจซี หนูก็บ่มีปัญหาหยังกัน ตอนแรกประกาศว่าจังซี่ ลงด้วยดี บ่มีปัญหาอีหยัง พี่น้องเอ๋ย น้อยบ่ทันโดนบัดเนี่ย ลาวผัดมาประกาศอีกบัดนี้เนี่ย ค่าโตสิให้ฉันแค่นี้แม่นบ่ เบิดผลประโยชน์แล้วก็โสถิ่มกู ลบฮอดเพี้ยน พะนะว่า ค่าโตสิให้ฉันส่ำนี้แม่นบ่ เบิดประโยชน์แล้วก็โสถิ่มกู ลบฮอดเพี้ยน ก็บ่รู้ว่าหมายถึงผู้ใดเด้อ บ่รู้ว่าหมายถึงผู้ใด ค่าโตให้ลาวบ่ครบ พี่น้องเอ๋ย ลบฮอดเพี้ยน ลบฮอดเฟซ บัดนี้นี่เขาเจ้าไปเม้นกัน โอ้ย ข้อยกะถืก ผู้นั้นกะถืก ผู้นี้กะถืก ก็บ่รู้ว่าลาวหมายถึงไผ แล้วเขาก็บอกว่าน้องเนตรเนี่ย บ่เคยว่าให้ผู้ใดเลยเด้ ว่าซั่นว่า เขาบ่เหลืออดอีหลี ลาวบ่ว่าให้ผู้ใด มีแต่เขาปกป้อง ปกป้องผู้นั้น จุดจุดจุด บัดนี้น้องเนตรเจอด้วยตัวเจ้าของเอง ค่าตัวก็ได้บ่ครบ ลบฮอดเพี้ยนทั้งเฟซ พะนะว่า หลายคนก็เข้ามาให้กำลังใจ โดยเฉพาะแดนเซอร์ทีมงานในระเบียบวาทะศิลป์ เพราะก่อนหน้านี้ลาวอยู่กับระเบียบวาทะศิลป์ สมัยอยู่กับระเบียบก็ อุ้ย มีความสุขสนุกสนาน ฮักแพงแบ่งปันกัน บัดนี้มาอยู่กับสาเกตนครศิลป์ มาอยู่กับเจซี ก็ว่าเพิ่นมาให้เป็น มาโชว์ศักยภาพ ให้มาเป็นหัวหน้าแดน ก็เลยมาก็บ่จัก พี่น้องเอ๋ย บัดนี้ได้ลงไปเนาะ ได้ลาไป ระเบียบก็พากันชวนมาอยู่นำ มาอยู่นำบ่ ผู้นั้นก็มาอยู่ระเบียบเด้อ ผู้นี้ก็มาอยู่ระเบียบเด้อ มีแต่กำลังใจแตกโคบๆ โดยเฉพาะเพี้ยนๆ จากระเบียบวาทะศิลป์ แล้วก็พิธีกรแม็กปากหวานน่ะเนาะ ลาวเพิ่นเอิ้นกันแม่แม็ก แม่แม็ก พี่น้องเอ๋ย เพิ่นก็เขียนไปหาน้องเนตรว่า กลับมาอยู่นำแม่กับอีเฟิร์นบ่ลูก มีงานเฮ็ดบ่ช่วงเนี้ย ว่าซั่นว่า กลับมาอยู่นำแม่บ่ มาอยู่กับระเบียบบ่ มาอยู่กับอีเฟิร์นบ่ แล้วก็ถ่ายคลิปคู่กันกับน้องเฟิร์น อันเนาะ อันผู้บ่าวแม็กน่ะดี อันพิธีกรแม็กน่ะถ่ายคลิปคู่กับน้องเฟิร์น ซึ่งเป็นเพี้ยนสนิทกับน้องเนตร เขาเจ้าก็ไห้ตะลิโตนกัน ไห้คิดฮอดกัน พี่น้องเอ๋ย ลาวก็เลยมาเขียนว่า แม่ก็คือแม่อยู่คือเก่า แม่แม็กเป็นคนเฮ็ดให้เนตรนั่นมีคนติดตาม มีคนรู้จัก มื้อนี้ลูกมืดแปดด้าน หันไปก็บ่พ้อผู้ใด แต่แม่ก็คอยทักมาให้ชวนลูกไปอยู่นำ แม่เอ๋ย เนตรคือเมื่อยแท้ เฟิร์นเอ๋ย กูคิดฮอดมึง ว่าซั่น ถ้าตอนนี้เนตรอยู่กับแม่ แม็กอยู่กับเฟิร์น เฮาก็สิมีความสุข เนตรบ่มักดีเองล่ะแม่เอ๋ย เนตรเลือกทางผิด ว่าซั่น เลือกทางผิด เลือกทางผิด ก็อยู่กับแม่แม็ก อยู่กับระเบียบ อยู่กับเฟิร์นเพี้ยนเพิ่น คือสิมีความสุขอยู่ คนก็มาให้กำลังใจลาวแตกโคบๆ โดยเฉพาะพี่น้องจากระเบียบวาทะศิลป์ ผู้หลักผู้ใหญ่ก็มาให้กำลังใจ ทีมงานระเบียบวาทะศิลป์ ทีมงานซานเล้าบันเทิงศิลป์ ผู้หลักผู้ใหญ่จากหมอลำเสียงแจ๋ว ให้กำลังใจอบอุ่นชื่นใจมากๆ จากใจจริงๆ พะนะว่านั่นน่ะ แล้วลาวก็มาเอารูปเก่าๆ รูปกับพิธีกรแม็กปากหวาน รูปคู่กันกับอันเฟิร์น พี่น้อง แล้วก็เขียนว่า ถ้าได้กลับจริงๆ ทุกคนจะยังรักฉันเหมือนเดิมไหม หรือว่าจุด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  ทุกคนจะรักฉันเหมือนเดิมไหม หรือว่าจุดจุดจุด แต่กองเชียร์ก็บอกเชียร์ให้ลาวไปอยู่กับระเบียบกันแตกโคบๆ บัดนี้อันพิธีกรแม็กเนาะ ก็ถ่ายคลิปเฟิร์นไห้ตะลิโตนเนตร เนตรก็เลยมาเขียนว่า ทั้งเบิ่งทั้งน้ำตาก็ไหล เป็นความห่วงที่หมู่มีให้ กูฮักมึงเด้อเฟิร์น ว่าซั่นว่า ดูคลิปที่แม่แม็กสัมภาษณ์ใบเฟิร์น ฮู้เลยว่าหมู่เฮาฮักเฮาเป็นห่วงเฮาขนาดไหน ฮักมึงเด้อเฟิร์น แม่แม็ก เนตรคิดฮอดแม่เด้อ ว่าซั่นว่า ไห้มาเบิดคืน เนตรขอโทษที่บ่ได้ตอบแชททุกคนจ้า ทุกคนเข้าใจเนตรเนาะ ว่าซั่นว่า ขอบคุณทุกกำลังใจจากทุกคนนะคะ โดยเฉพาะพี่น้องจากสมาชิกระเบียบที่เข้ามากำลังใจเนตรหลายคัก และสุคนพร้อมอ้าแขนรับให้เนตรกลับคืนสู่บ้านระเบียบวาทะศิลป์ บ้านหลังนี้ยังอบอุ่นเสมอ พะนะว่า อีหยังก็เกิดให้มันเกิด สันเชื่อว่าทุกคนคงเข้าใจสัน สันบ่ได้อยากออกมาพูดแบบนี้ แต่มันทำลายจิตใจ ทำลายความรู้สึกสันมากเกินไป ขอไม่พูดยาวไปมากกว่านี้นะคะ เดี๋ยวสิหาว่าสันใส่ร้าย เด็กน้อยที่เคยอยู่กับสันเขาฮู้จักสันดีว่าสันเป็นคนยังไง ถ้าไม่สุดจริงๆ ฉันจะไม่ออกมาพูด ถ้าบ่สุดจริงๆ ลาวบ่ออกมาพูด ลาวมีแต่คนบอกว่าเนตรน่ะปกป้องคนนั้น ผู้ใดสิว่าจั่งใด เนตรก็ปกป้องคนนั้น อันนี้เนตรคงโดนสุดๆ เนตรจั่งออกมาพูด ไม่มีใครอยากจะพาตัวเองไปถึงจุดที่แย่ หาจุดที่ดีให้ตัวเองยืนและนับหนึ่งใหม่ ถือว่าสันทำดีที่สุดแล้ว พะนะว่า นี่คือข่าวจากน้องเนตร อดีตระเบียบวาทะศิลป์ที่ย้ายไปเป็นหัวหน้าแดนเซอร์ให้กับสาเกตนครศิลป์ เจ๊สี่พาเพลิน แล้วก็ประกาศยุติบทบาท ภายหลังก็มีดราม่าอะไรทำไม ภายหลังนี่ไม่ระบุชื่อนะ แต่คนก็เออห่อหมกไปแล้วล่ะ ว่าหมายถึงคณะนั้น หมายถึงบุคคลคนนั้น พี่น้องเอ๋ย เรื่องราวก็เป็นเช่นนี้แหละ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ